Hello? Peekaboo. เบิ่ง แม่แฮงยากอยู่นี่ เก็บพันธุ์ดอกทานตะวัน วันนี้ยุ่งมากเลย ทั้งเก็บพันธุ์พืช ทั้งเก็บพันธุ์ดอกไม้ อันนี้ดอกทานตะวันเนาะ มา มา โอ้ย คนสิซอยก็ซอย ซอยเบิ่งนะ โอ้ย ดอกทานตะวัน ทานตะวันที่แก่แล้วเนาะ แก่จนมือดำพุ้นละ พุ้นละ โอ้ ผู้สิเฮ็ดซอย มันหยังเนาะบัดนี้ กินใบมันติลูก นี่ล่ะ ผู้สิเก็บใบทานตะวันซอย ดอกทานตะวันซอย เก็บพืชพันธุ์เบิดมื้อ มื้อนี่ เก็บผักอีตู่แล้วก็มาเก็บไอ้ดอกทานตะวัน บ่เก็บก็บ่ได้พี่น้อง เสียดายมันหลายโพดเนาะ ก็เอาชุดใหม่ก็ไปสำรองไว้ เพราะว่าชุดก่อนนี่ ปีต่อปี ปีรุ่นนี่ก็ยังอีกสี่สอบพุ้นเด้ สี่สอบปุ๋ย แต่ว่าเฮาย้านมันฝ่อนะ เทื่อปีหน้าเฮาสิใส่มันก็สิบ่ได้การ ก็เลยต้องเก็บปีนี้สำรองไว้ ปีหน้าก็สิเอาอันของเก่าแต่ปีกายนี่มาหว่าน หว่านให้มันเกิดหลายๆ ก็ให้สัตว์ไป แล้วก็สิกินต้นอ่อนมานำ บัดนี้ก็ปีนี้ก็เก็บไว้เพื่อปีหน้าจั่งซี้นะ กันเสียหายหั้นนะ สิเฮ็ดแนวนี้เนาะ เก็บไว้สี่กระสอบพุ้นนะพี่น้อง บัดนี้ก็สิได้เมี้ยนหลังบ้าน โอ้ย จะแม่นอิหยัง ก้นไว้ ขยะหลายพี่น้อง นี่ล่ะ ตื่นขึ้นก็ได้ฟ้าวถ่ายคลิปแหน่ แล้วก็ฟ้าวลงไว้หั้นล่ะ บ่ทันได้ไปหาหมู่ง่ายดอกเด้อพี่น้อง บ่เป็นหยังเด้อ แม่นอย่าเพิ่มมากก็ได้ดอก ก็เบิ่งๆ ไปเนาะ ถ้าไป ถ้าผู้ใดมาดูก็เบิ้นให้อยู่ดอกหว่า เห็นว่าก็เลยเนาะ โอ้ย ลูกข่อยก็เลยเนาะ พุ้นน่ะ เบิ่ง เบิ่งคนซอยเฮา บักหล่าเข้าบ้านไป มันฮ้อน ไปลูกไปเร็ว บักแจ๊กมันสิออกจากแอร์บ่ได้ เพราะ 5 นาทีดอก มันฮ้อน มานี่ลูกมา มา พ่อเขาบ่ให้ออกบ้านดอก เขาเลยตน เพราะว่าเขาแก่แล้ว สงสารเขา มาลูกมา ไปบ้าน ไปในบ้านเลยลูก เฮ้ยแจ๊ก ไปหาพ่อในบ้าน ไปลูกไปเร็ว โอ้ย เด็กน้อยมันแก่ละ อันนี้เนี่ย บักเด็กน้อยขี้ดื้อนี่ บักเด็กน้อยขี้ดื้อนี่ เฮ็ดหยังจอด บักขี้ดื้อ เบิ่งโลดไป ผู้ใดล่ะมาเฮ็ดให้ จอด หันหน้ามาสิ หันหน้ามาให้ผู้ชมดูสิ จอด นั่นแหละ นั่นแหละ นี่เนี่ย ผู้หาอัน ผู้แก่ในทานตะวันซอยแม่ ผักอีตู่เนาะจ้ะ ผักอีตู่กับผักกาดแก้ว ผักกาด เอ้ย นี่ สลัด นี่ดอกผักอีตู่ส่ำนี่ก็เก็บได้เลยเนาะจ้ะเนาะ บ่ต้องถ่าให้มันสีน้ำตาล นี่ เก็บจั่งซี้ล่ะ ซุปีนั่น มันแก่ เฮาสิเบิ่งออกดอก เฮาสิเบิ่งออกโดยอัตโนมัติดอก นี่ มันก็สิเป็นประมาณว่าอัน ให้มันเปลี่ยนเป็นสีเหลืองๆ จักหน่อยหั้นนะ ก็พอแล้ว บ่ต้องถึงสีน้ำตาล เก็บไว้ได้หลายอยู่ปีนี้ อันนี้ตัดออกมาเบิดนั่นล่ะนี่ หลายโพด ป่าใหญ่เลยผักอีตู่ เห็นบ่ เดี๋ยวสิเอานี่ให้เบิ่ง ดอกสลัดเนี่ย เอาไว้ปลูกเนาะ ข้างในมันก็คือ สิเป็นจั่งใด เดี๋ยวเขาสิให้เบิ่ง เขาสิแกะให้เบิ่งอยู่หม่องตุ่มๆ มันนี่เนาะพี่น้อง ข้อยเพิ่งฮู้ว่าเขาเก็บในมันแนวนี้เนาะ ทีแรกก็สงสัยในมันอยู่ไส อยู่ไส บัดนี้มันอยู่หม่องอันตุ่มๆ มันนั่น ก็เดี๋ยวสิแกะให้เบิ่ง มื้อนี้ก็มาเก็บอันในผักเนาะ อันนี้ผักอีตู่พี่น้อง สิเป็นลักษณะนี้ล่ะ เก็บยอดบวบๆ ไปแกงใส่อันเห็ดเนาะพี่น้อง มันหอมดีตัวละ ใส่อ่อมเนื้อ อ่อมหมูก็แซ่บ แต่ว่ามื้อนี้สิแกงใส่เห็ดเนาะ เนี่ย ยอดเขางามๆ เด้ ยอดนี่ ยอดใหญ่ๆ อวบๆ หอมดี หน่วยมันยังบ่แซ่บปานใดเด้ ข่อยยังบ่มักปานใดเด้ หน่วยมัน มันปานใดดอก บ่กินซ้ำละ หน่วยมันนี่เนาะ จักสิไปกินกับอิหยัง นึ่งๆ ว่าซั่นก็บ่มัก นี่ล่ะ กินยอดมันนี่ เฮามักกินยอด เฮาก็เอายอดมันไปกินเนาะ ฝนตกเฮาก็เซา บัดนี้ อันแดดออก แดดออกได้ 10 นาทีแล้วล่ะ บาง 10 นาทีนี่ล่ะ แต่ว่าฟ้าฮ้องเบิ่มๆ มาอีกแล้วเด้พี่น้อง น่าสิตกอีกเบิดคืนอีกซะบ่ เห็นบ่ รินปอกๆ มาอีกแล้ว นี่หยังสิกระดอกกระเดี้ยแท้ เบิ่งผักอีตู่ละ ข่อยเอาเนี่ย ตัดยอดมันออกหมดละ ตัดเอาอันดอกมันออกเบิดเกลี้ยงขะหล่อ จังว่าก็สิได้ถอนถิ่มตัวนั้นเนาะ สิเอาเขาไปไว้ถ้าเลี้ยงกิน กินให้มันม่มหนาว ต้นเดียวก็เบิดหนาวฮะ มันก็เกิดตลอดเนาะ อยู่ เอาไปเลี้ยงในไฟเนี่ย ได้กินเบิดหนาวเบิดหิมะอันละพี่น้อง เลี้ยงไฟเฮาก็กินได้ ผักกะแยง ผักอีตู่ แล้วก็อีหยังอีก ข่อยเอาเขาไปเลี้ยงในไฟ ใบมะกรูด อะ ผักหอมเป ซุมหมู่นี้ตัวที่เอาเขาในบ้านได้ ที่เลี้ยงกินได้ ที่มันจำเป็นกับเฮานะ แล้วก็ต้นหอมจังซี้ตัว หอมก็เลี้ยงในไฟสบายพี่น้อง ใครเนี่ย บ่ได้เลี้ยงแต่ผักชีเท่านั้นล่ะ ซื้อเอา มันหลายอันหลายอย่างหลายกะบ่ไหวขนพี่น้อง เมื่อย นี่ย่างรอบอันหิมะรอบนี่เด้อ นี่ล่ะ ไอ้บักแข้งนี่สิบ่ได้เอาเข้าบ้านดอกเด้อ มื้อนี้ต้นใหญ่โพโลเนาะ เฮ้ย แล้วต้นบักนาว ต้นบักนาวน้อย ข้อยเห็นบ่พุ้นน่ะ ต้นสูงใหญ่อยู่เด้พุ้นน่ะ ใบบักงามหนึ่ง ต้นบักนาวนั่นล่ะ บักนาวน้อยนำ หน่วยน้อยๆ ใหญ่กว่าลูกตา แต่ว่าส้มดีคัก มีในเต็ม ประเภทในหลายๆ นะ แต่ว่าพันธุ์อีหยังดอก ไปซื้อมาตลาดเอเชียนั่นล่ะ แต่ว่าบักนาวน้อยอีหลี หอมดีล่ะ ต้นน้อยๆ ส่ำค่ำเข้านี่แม่ ใหญ่กว่าค่ำเข้าอยู่ดอกว่า เว้าบาปหลาย บ่ส่ำไข่นะ เคิ่งไข่